Hi Miao, welcome back to my channel Miao. Akoi hayang chita ngai re akoi koi bacha tori ba ko. Ado do chao shu hayang do cha ka ka oi hayang thumara ni. Di do chao shu lak chi ngai da ka no to ba phi khara lo shu lo ke to ba ko ai phi kai ka khara lo shu lang ge. Ai ho jik se phi packing to ge to ba ni ba ko. Ado phi se ho jik ai packing to ba ho ra ni. Ado di phi se packing to ra ga lo shan la ga tham gi ba da wai chang na ne ba ko. Khara ni koi bacha tori ni khara ni gi oi na koi bacha lu tori ni ba ko.Ado kai de chatoi no kada kada ida le rak tuino hai bodo ai tap tap na dum mayam da khan jara ke aduga mayam su blog se adum makha ta na min milasi yang no ai duine boka ado hoje la o pi lotion ma mu ha ing minor si hello mayam video se marak that na ngasi su ai na mayam ge mafam da yam na phajaba product am ka pura ga lachare madudi kai no hai bada sida le ye tote bag ada mayam aina asigi tote bag isu handak juk tagi aina nauna purchase tawjabani a aina mamang lo utkhiba aigi tote bag to adu duga si siga design mana debo ko asigi multi color print sigi bag se or lo re ke yino haibadi sida ya asigi bag sida mayam apte yeng yu sida jari ba color makhal mayam chu se punama shure ba ko anga amba hi ko na pu asang ba ngo punama shure asi se aina kari khan mano haibada ko asigi bag sida loina color ya or bani na asi hoji aina any machu gi dress set pa matam da asigi bag se pai pa matam da loina mak chana ra ne ba koanga wa dress ka su partner ani asang ba su partner ani na ku hi ko anga ba puna ma ka partner ani te no hai bi sida ma ji puna ma color do chu na ba oi ma ya re adu da ma gi print si su yam na nu shi bai ta re si ga lei lei gi print su ha pe adu ge di print si su am ta ma na de ba ko yam na unique oi ba design ne ba ko design si su yam na unique oi adu da ma gi print si su yam na unique oi ba do adu da ina si se pa ba ne adu da han da ti multi color gi printed si si su na low re ba koaduga me am hande kisina sigi bag se kaino towe chain budi yau de boka siga chain moi hapte dum sumai na hang na dum thamme boka chain pande adu bu manung da manung da budi am ka extra yam saw na phaja na yau wi boka sida asi sina khoina phiron ke ka hapa matam da yam na nungai ani aduga khoina sida file gumba ka ka hapa ga bu bada su yam na nungai ani boka haidi mathat ta akhoi gi hapsa laga lonchan da lonchan bada problem oi bada oi roi ba ko magi chain yaw da bani na free oi bani na haji season aba ku bada yam nungai dro me ba adam yam si bag si da na te ko akhoi gi magi link tu dei hapam ge link tu da si gi bag si gi link to ai description da hapam ma ge ba ko ado mayam changa ying biro aduga asi si da da ta na ko phaja phaja ba mau mau ngi design uba phangani adu dei mayam na pam pam ba da dum purchase to bi ba ya ka ne ba ko asi mat natra ga shu aduga sigi link to ai description da hapjer magi mayam soi da mai ki changa ga check out to biro ado mayam na kari kum bai coupon code yt suniti 10 hai ba ai coupon code se use to bi ba tar ga di 10% off phangi ga ne ba ko ado mayam si har ga lo chen ja ge se phaja ba ying ge mom mi ne se ga pha di phaji phaji se ya phaja ba na lo re akhoi gi handsome papa ni mayam ada mayam je hone siga chai ba phi mayam ji si lo sha lak tu ni ba ko ai se ada ina ne ko se dam khak di pujam ge khalle ba si ki se pusira traga si pink je pusira si orange color hapet ka ba se asi pusira khalli ba ko karam ba pu de no khang dre aina si je puning ba si sina ai gi ne ba ko sina khoi ma gi ne ba di si kurti set ama se pura ni si se adoidi aspiro myam chairi myam si se lo lo shala tu ni ai tap tap na dum lotion khala ge kin mi na se ai si gi ani gi set se si ani gi set se ge ke gi na imam mam mi sa kan wa la bo chit na ji kan wa la ma la ado myam si ani gi set se si gi set se ga adu ge ti ಸಿಗಿ ಸೆಟ್ ಸಿಗ ಅಸಿಗಿ ಸೆಟ್ ಅನಿದೆ ಐ ಅಸಿ ಸೋಯನ ಪೂರನಿ ಸಿಸು ಜೇಂಗೆ ಬಗ ಸಿಸು ಫಜಬನಿ ಯಾಮನ ಅದು ಐ ಹದ ಪಿಂಕ್ ಕಲರ್ ಸೋಯನ ಪೂರಕೆ ಅದು ಪಿಂಕ್ ಕಲರ್ ಸೆ ಸಿಗಿ ಟಾಪ್ ಸೆ ಐನನೆ ಅಂಗೌ ಬೋಯನ ನಂ ಪೂರಶ ಖಲಿ ಬ ಸಿಗಿ ಮಚು ಗೆ ಸಿ ಮಚು ಗೆ ಸು ಲೈಯೆ ಬಕ ನೈ ಸಿ ಸಿ ಓಯನ ಪೂರಕೆ ತೋಬನಿ ಅದು ಸಿ ಸಿ ಹಾಪಗೆ ಸಿ ಎಂ ಹಾಪ್ಚೆ ಲೈನಿ ಕೊ ಇದೆ
พีมีอันที่เราฉันหลักตัวชิ้นปูไปได้แบบอันนี้ที่ซีกิกูที่ซีมาปูอันนี้แบบ light green color ที่ขาวเนี่ยนะยามจำบันนี้ได้ยามจำอีจำจำบักูกินดิ simple design สวยต้องอีจำจำบันนี้บ่ก็เนาะพัฒนาจำจำน่ะพัฒนาบ่สิเสร็จอันนี้สิที่จุดนี้น่ะสิได้เลยนะสมัยก็ได้นะอาเซียมาพัฒนาเลยอันดูเองกี่ดีไอ้เนี่ยมาม่ากี่วิดีโอได้เนี่ยอุดคีบะดรีสิ่งตัวอันดูสิ่งตัวลอยบังปูระนี่อันดูสิ่งตัวลอยปูระนี่อันใดดีซีเฟรสต์ตัวจีบก็แล้วเฟรสต์ตัวก็เสียอันดูสิ่งจัลละก็เอาเนี่ยเฟรสต์ตัวละก็เอาเนี่ยเล่นละแกไอ้มาม่าสุงไงนี่มาม่าวาชุ่มจังกี้พีกันชูรีมาม่าทุกลอกมุกมาม่าก็มุกตานะระก็ใครๆฮับปะฮับแต่ว่าดูมึงยิงดีเนี่ยบก็อันดูก็ข้างเด็กก็กระใสปูยมจำด้วยจะขันได้ไอ้กี่เมคอัพที่ตรงอันนั้นลากันนี่ของกูที่ตรงอันนั้นลากันนี่จำด้วยตัวนี้ลีลาสิชิมอาบเจอเลยการเสียมาสปูร์นี่มายามไอคีแพ็คกิ้งอ๋อลอยเลย almost ลอยเลยมาค่าแต่ผีลอยทุบจนขอจนหับจนเลยซีเอ็กซ์ตร้าปัจจัยคาราฮับไปนะอันนี้ดีแบกดีซีสิกาซีสิกาปูร์นี่อันนี้เซ่ใครกินอะไรดีซีแบกจะหั่นบล็อกปุ่นน้ำมันดรีสกัดจานเองบ่ตัวน้อยซีซีอันนี้อ่ะปั๊มเจอแล้วกี่บันเนี่ยบ่ชิปูรานีเดี๋ยวกี้ซันกลาสมาทั่วแต่ซันกลาสปูรานีอันดูเองกี่ดีกันโอ้จับปุ่นดีสิ่งเองกี่พกขี้ปุ่นดีอันสิ่งกี่ตัวแบกเสียไว้นั่งปูนี่บ่ก็สิ่งกี่ตัวแบกสิ่งนั้นไอ้กี่เมคอัพกี่พอใช้ฮาปนี่อันดูเองดีสิ่งกี่ปวดไอ้ยามบ่เลยฮาปนี่สิ่งลอยจันกันเนี่ยบ่อีสิ่งกี่ก็ฮาปนี่ปาร์สมาจ้ามาเลยเลยสิ่งที่ฮับเจอเลยนี่ผีตัวขัดตั้งสายดุนเราทุกเลยสมัยนี้จำจะมากดวันนี้เชื่อในอีแล้วที่ขานะตาบุษันจ้ากี่แก่มามาหน้าคุกปีเรียบก่อนเบบีเราป้าป้าจ้าเลยบ่ต้องไปลงสิเดี๋ยวครับผีเราไปลงแก่ตัวบ่ใช่ไหมจ้าอินเดียอินเดียอินเดียเราลูกถุงอะไรอินเดียเราเป็นนอร์มอลจ้ะความเนี่ยว่าจะไม่เล่นอยู่เนี่ยมามารู้สยามพีอะไรเปลี่ยนกระปูให้เนี่ยแต่วอเตอร์เมลอนสิ่งที่ไอ้นะยามปั๊มจะบ้าอุ่นดูมาม่าจ้าหรือเปล่าจ้าเลยเด็กเจ้าเนี่ยมือก็จ้าเนี่ยซีดีมใส่ไปก่อนดูน้ำมันมาแล้วซีดีเจงกุ๊กกางช่วยเลยนะตรงเร่ซีดีเลยเนี่ยเจงกุ๊กกางช่วยนี่ไหมครับพุทธลีอันเดียดีอะอาลูมาซาดออันนี้อาชีมังเอาเรนี่ไปก่อนนี่สิ่งนะเดี๋ยวลงพุทธเลยทางกันปะตั้งไงดีไอ้ก
ให้ชูเลยสิบีรีมาเบเบน่าพับเบียชีสอังปูรานีดูดิเบกี้อีวานีดูนิ่งตัวดูนี่ซีสเนคเกอร์สอันนี้ปูรานีอันเดียดีฮิลล์ลงกับปูรานีเฟรดลงกับยาร์นี่ยาร์เอกี้ดูตัวนะยาร์ดิชปูดีนี่คืออะไรสิบีรีปูดีนี่โอเคอันนี้ก็แม่สิ่งก็ไอ้ยูจีพอโปรเจคขั้นตอนนั้นเลยดูสิสุดเลยเร่โปรเจคชิ้นสิบไว้บุสินะมากี้ซันสกรีนสินะไอ้กี้ลิปบัมมาหับเจลเลยสินะเอลวาราเจลนี่สิสินะโอ้คุยกี้ติชุ่มขอบขอดไปด่ะยามนุ่งอะไรบกว่าเฟสบัสมาหับไปอันนี้ดูสินะไอ้กี้เฟสมอยส์เจอร์ไรเจอร์ครีมนี่ไอ้ชิตังซีจีเน่บอกว่าซียำนุ่งอะไรแบบซีซีจีเน่แบบเด็กเกย์สกินยำนะหันจะเกี่ยวขาวพารีบอกว่าซีซีจีเน่เดี๋ยวดูเมคอัพรีมูเวอร์เมคอัพรีมูเวอร์ที่มาเท่าไหร่ก็เมคอัพตัวนี้นะมาเซลเลอร์วอเตอร์ซิมฮับเจลเลยอันเด็กเกย์ที่แม่ยำยำคิวต์ไปแบบเคชกิ้งกี้ซีกิแซมพูเช่ซีจูฮับเจลเลยนี่ปิกตักโตนะปูเป็นตัวนุ่งอะไรดีเนี่ยบอกว่าใช่ใช่ฮับปะเนี่ยเดี๋ยวซีพอร์ฟิมซิมฮับเจลเลยนี่ที่อัดเองดิเมคอัพกี่โปรเจกต์งักตัวนี้บอกว่าที่มานาคือกับขันทุกตัวนี้ใช่กี่แม่เลยที่ก็ชื่อที่เช่ลอทโทกับจีนด้วยนี่ก็เลยเก็บผู้ชิ้นนะครีมใช่ไอ้ที่บีบีครีมที่จีนี่บอกว่าเดี๋ยวไอ้ชื่อช่วยน้ำปูระเนี่ยที่กี่บีบีครีมใช่วันน้ำปูระเนี่ยที่สิ่งก็ว่าที่กี่บีบีครีมใช่ที่สิ่งก็ดูดิที่สิ่งอันนี้ใช่same brand กินเนี่ยบอกว่าอันนี้มักฟาร์มิซี่ product นี่ใช่ซีจีเนี่ยพยายามนัวแบบจะจุกไอซีกี้ไอกี้เมคอัพกี้แบกซีซีก็ไว้นะปูระเนี่ยบอกว่าเฮียฮับเจลล์ก็ทีเนี่ยไอซีอันนี้ขักตั้งปูระนี่ red ที่ทานิงเดียซีกี้ nude color ซีก็อันเดียดีซี color ซีก็ยังพัฒน์เยอะบอกว่าอันนี้เซมปูระนี่ earrings ขันกี้ก็ที่ไหนเซนุชิดเรียวดูดิแม่สิ่งที่มันอากิเซตเซน่าขอสิ่งที่ทำอยู่ที่สุพรรณีชิ่งที่จุ่มก้าเซพัจจัตราพัจจวันนี้แล้วชิ่งมาพรรณีชิ่งกูตีกับกูตีเซตไปตัวก็ชิ่งสีไปยามพัจจเนี่ยบ้างมามาชิ่งยามอินน่าพามินอยู่เนี่ยตัวไปลูกเด็ดเต้าหนูไปลูกกันไปลูกกันยังเนี่ยชิปปี้ตัวชินาชินาโซนาชินาปิลูชินาปิลูเบบี้ชินาชิดเรียงปิโตรปิกต์นะไม่พูดชินาชิดเรียงเนี่ยแม่ตุ้มคนนี้ใครคิดนะคิวเทนไอส์ก็เชิดเลี้ยงไม่ยอมไอ้เจ้าลิปสติกสุดเด็ดแทร็กบินิสุดที่ลักแทร็กไปมาเลยอ่ะจำจำไม่กี่สั่งไม่รับเอาไปไอ้จะจ่ายเงินก่อนสิเพื่อนนั่งจ่ายไอ้เนี่ยจ่ายไม่ได้แบบปวดเลยนะจ๊อหนูดิสเลยนะหนูดิสจ๊อหนูดิสจ๊อเลยทำไมสิ่งเด็ดตั้งแต่เด็กป้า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 อาจารย์ปวดขาเหรออาจารย์ปวดขาเหรอจ้าปวดขาหมดตัวนี้อ่ะไอ้เซ่ไม่รู้หมดตัวกันสิ่งถักกี่สิ่งพลังวะเลยสิ่งไหนตัวกี่อ่ะน้องช่วยเนี่ยชิคก็มุ่งน้องใจเลยมาใช้ได้หรือไม่ดีน้องเชื่อมันน้องเชื่อมันชิคหมดตัวให้น้องเชื่อมันเป็นจ้าหนึ่งไอ้เซ่แม่มาเถอะไอ้หนูดิสวยจานี่มามาจีน่ามอเตอร์อามาขับเซเบเบย์ทำบีกรองอามาขับจานี่เรื่องจ้ามันจำที่จำแบบนี้ด้ะชาไปนะป๊อปหนูดิสชิงกับคนนั้นก็เลยชิงชิลามีเท่าไหร่เท่าชิงเท่าน่ะเขาได้เท่าไหร่ทั้งเลยอะไรวะเท่าไหร่
ทำไมคุณอะทรมานมาจำดันนวงตายบอกว่านวงตายด้วยนะใช่ไหมก็เสียฟรอกปะสมัยนะมันควบคุมใจแล้วก็รักอะเดี๋ยวใช่หรอก็ได้นวงพังเลยอะเดี๋ยวหัวจิ้งกุ้งสีกับมุ้งนวงมาจำซะตาหันเลยสามนี่เนาะลูกเพื่อนจิ๊กมาไม่บ้านนี่ไงเดี๋ยวซุ่มพังมาแต่หน้าตาปวดหัวใจกามคุยด้วยนกข้างเดียวกามคุยนี่หรอมะอืมข้างเดียวถ้าบอกรวยบ้างไงบ่อยนะคอยซักปุจจารีมาไม้บ้านนี้อะไรรวยแล้วก็อืมฮัลโหลนี่นงชุดแต่เอแมมสุดอ่ะกอดที่เสียนงตาไปเสียมาพ่อพูดเรื่องหมดแต่ตายเลยไม่ใช่ตายแบบโทรประกันแต่คนชนตาเขาเลยชิกาตาดำเด็กชิกามุกตาเร็วจิเอ็งงูตัวไหมนงตาเอ็มนงใช่ยำกันหน้าตาไปนะเตี้ยคุยกันนงคุกตายมาก่อนฮะอ่ะคุยจีฟรุตส์เลเบลอะไรบ้างก็สิ่งที่อ่ะคุยให้เกะกะครับเรานี่อ่ะโดยดีงั้นสิ่งที่บล็อกสิ่งที่เราชอบเลยบ๊ายบาย